เนินรายก๋านโดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณต้านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋านนี้โดยทั่วเถิงกั๋น ขอความเจริญในธรรมจุ่งมีแก่ปี้น้องศรัทธาตายก ตายิกา อุปาสกะ อุปาสิกา หนุ่มน้อยจายญิงตังหลาย เสียงธรรมแสงอรุณปะกั๋นวันนี้ วันศุกร์ตี้ 22 เดือนกันยายน พุทธศักราช 2566 เดือน 12 เหนือ ขึ้น 8 ค่ำ เป๋นเวลา 8 วันตี้นรกภูมิเปิดหื้อญาติปี้น้องผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลาย ตี้เสวยวิบากอยู่ในปรโลก หื้อได้ออกมาปะมาปบกับญาติกาสัมปันธวงศาของใผของมัน เปื้อจักฮับเอาส่วนบุญส่วนกุศล เฮาต้านตังหลายตี้เป๋นญาติปี้น้องผู้มีส่วนเกี่ยวข้องอยู่ยังมนุษย์โลกเมืองคนนี้ ก็ได้กึ๊ดกิ๋นดาตาน อุทิศส่วนบุญส่วนกุศลไปหื้อแก่เขาเจ้าเหล่านั้น ก็เหลือเวลาแถมบ่กี่วัน เพราะในระยะเวลาตั้งแต่เดือน 12 ออก 1 ค่ำ ไปจ๋นเถิงเดือน 12 แฮม 15 ค่ำ เป๋นเวลา 1 เดือน ตี้เปิ้นเปิดโอกาสหื้อญาติปี้น้องเฮาต้านตังหลาย มาฮับเอาส่วนบุญส่วนกุศล ปกติแล้ว ถ้าอยู่ในภพภูมิแหมส่วนนึ่ง บุญกุศลตี้เฮาแผ่ไปเถิงเนี่ย อาจจะบ่เถิง ก็จะต้องเปิ้งปะอาศัยเตวบุตรเตวดาต๋นมีฤทธีฤทธาแก่กล้า นำเอากุศลข้าวสารส่วนบุญ เมือตั้งไว้ส่องหน้ากองต๋าหื้อแก่ญาติเฮาต้านตังหลาย ได้เสวย ได้กิ๋น ได้บริโภค แต่ในขณะเนี้ย ดวงวิญญาณของญาติปี้น้องเฮาต้านตังหลายนั้น ออกมาสู่มนุษย์โลกเมืองคน จะบ่ดีก็นั่งแอมขี้ข้างเฮาต้านตังหลายนี่ จะบ่ดีก็จะแอ่วหาญาติปี้น้องผู้มีส่วนเกี่ยวข้องตังหลายอยู่ รอท่าฮับเอาของกิ๋นของตานตี้เฮาต้านตังหลาย จะทำแล้วส่งผลบุญไปหื้อเปิ้น อย่างอี้ก็เป๋นได้ ดังนั้น กึ๊ดใจ๋ได้ใฝ่ใจ๋เติง ล่วงเลยเวลามาแล้ว 8 วันเต็มๆ ตี้ในภพภูมิของนรกภูมิตี้เปิ้นเปิดโอกาสหื้อญาติปี้น้องเฮาต้านตังหลาย อาจจะได้ไปเสวยวิบาก อยู่ในสถานตี้ภูมินั้นภพนั้น แล้วก็เปิ้นป่อยหื้อปิ๊กไว้อ่อยหน้ามาปะ ญาติกาสัมปันธวงศาของใผของมัน ก็กึ๊ดกิ๋นดาตานในช่วงนี้ เฮาบ่ต้องได้ไปฝากเตวบุตรเตวดาแถมละ เพราะเปิ้นมาในภพภูมิมนุษย์โลกเฮาต้านตังหลายนี่ละ ก็ก่อนจักได้เตสน์เตสนาธรรม ธรรมค่าว นางแมวลายผูกถ้วนแปดเนี่ย ก็จะขออนุโมทนาข่าวสารงานบุญตะวันนั้นหื้อต้านตังหลายได้ฮับทราบก่อน เมื่อวันตี้ 16 กันยายนเนี่ย เฮาต้านตังหลายได้จัดงานทำบุญประเพณีทำบุญเปตพี ประเพณีตานสลากพัด ตี้ศูนย์ก๋านเรียนรู้สิ่งแวดล้อมศึกษาม่อนพระเจ้าสี่สองเมือง หมู่ตี้ 7 ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ผ่านพ้นไปโดยดี วันนี้ขออนุโมทนากับเจ้าภาพโฮงตานตะวันนั้น เต้าตี้มาขึ้นทะเบียน จดจื้อเสียงเรียงนามเอาไว้ มีบางวัดเอามาแล้วบ่จดจื้อเสียงเรียงนาม ก็ได้บุญได้กุศลเหมือนกั๋น เต้าตี้มาลงทะเบียนและจดไว้ก็ขออนุโมทนา อันมีต้านพระปลัดศรีหมื่นสุธีโล วัดสันกู่ทอง ป้อบุญตาน แม่มาลี คำมุงเมือง เป๋นเจ้าภาพข้าวต้มทรงเครื่อง ถวายพระเจ้าพระสงฆ์เก้าต๋นตวยกั๋น นอนค้างเฝ้าครอบเฝ้าครัว จัดสถานตี้ตี้บนม่อนพระเจ้าสี่สองเมืองหั้น อันดับสองก็ขออนุโมทนากับคุณอาทิตาธร วันชัยธนวงศ์ นายก อบจ.เจียงฮาย แล้วก็คุณจรัญ สิทธิวงศ์ สมาชิกสภาจังหวัดเจียงฮาย เขต 2 เวียงป่าเป้า เป๋นเจ้าภาพไอศกรีม นอกจากนั้นก็ยังได้ฮับความเมตตาธรรมเป๋นเจ้าภาพน้ำจ๋ำนวน 100 แพ็ค คุณองอาจ ขันใจ กำนันตำบลแม่เจดีย์ใหม่ น้ำดื่มแถม 20 แพ็ค คุณเกษม พรหมเรืองฤทธิ์ อดีตกำนันตำบลแม่เจดีย์ใหม่ น้ำดื่มแถม 20 แพ็ค คุณประจิต พรหมเรืองฤทธิ์ นายก อบต.แม่เจดีย์ใหม่ น้ำดื่มแถม 10 แพ็ค คุณอนันต์ มูลชมพู บ้านแม่เจดีย์ เป๋นเจ้าภาพน้ำดื่มแถม 10 แพ็ค นอกจากนั้นก็คุณพันธุ์ประพร ปัญญา พร้อมกับด้วยญาติพี่น้องและญาติมิตร บ้านป่าเหมือด อำเภอสันทราย เป๋นเจ้าภาพก๋วยเตี๋ยวแถม 1,500 ถ้วย แล้วก๋องทุนพระเจ้าสี่สองเมือง เป๋นเจ้าภาพก๋วยเตี๋ยวแถม คุณณัฐพงษ์ คุณกุลชยา จันทร์เที่ยง บ้านป่างไฮ เป๋นเจ้าภาพกาแฟสด แล้วก็ร้านซ่อมมอเตอร์ไซค์บ้านโป่งป่าตอง เป๋นเจ้าภาพเฉาก๊วยนมสดแถม 300 ถ้วย ร้านสถานียำซาว หลังมหาวิทยาลัยเจียงใหม่ ยำรวม แล้วก็คุณธนวรรณ ชัยวงศ์ เจียงใหม่ คุณกนกทิพย์ ชัยนา อำเภอฝาง เป๋นเจ้าภาพข้าวหนมหวานแถม 100 ถุง แล้วก็ศรัทธาวัดล่องกู่ บ้านล่องกู่ เป๋นเจ้าภาพน้ำบ่าป๊าว ศรัทธาวัดดอยจอมพอก็เป๋นเจ้าภาพไอศกรีม คุณจิราพร เควิท คุณยุพิน จันตะมา บ้านป่าซางพัฒนา เป๋นเจ้าภาพน้ำลำไยเปียกแถมส่วนนึ่ง ก็ขออนุโมทนาตึงตี้ได้เอ่ยนาม ตึงตี้บ่ได้เอ่ยนาม ความจริงแล้ววันนั้นได้อนุโมทนาออกตางสถานีวิทยุไปแล้วกำนึ่ง แต่ว่ามันเป๋นช่วงเวลาตี้หลายสถานีบ่ได้ลิงก์สัญญาณถ่ายทอดเสียง เพราะว่าต้องถ่ายทอดเป๋นรายการปกติของสถานีนั้นๆ ไป ก็ขออนุโมทนาในส่วนกุศล และเจตนาตี้เฮาต้านตังหลายได้กึ๊ดล้ำต๋ามสร้างโตย ต่อจากนี้ไปก็ขอต้านตังหลาย ได้ตั้งอยู่ในอาก๋านอันสงบ แล้วสดับพระธรรมเทศนานางแมวลายผูกถ้วนแปด ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาจะนา อะลังกาลิตวา อัตตานัง เกหัง คัจฉันติ ตะตา ในกาละยามนั้น ส่วนอันว่าเสนาและอำมาตย์เขาก็มาแต่งคาดพราหมณ์เปียง แป๋งพราหมณ์เลี้ยงถี่ถ้อย แป๋งตูบน้อยโดยไพรเขียว ขนาดหมาตั๋วเดียวก็นอนได้ กั๋นแต่งไว้แล้วก็หนีคืนไป ยังตี้อยู่แห่งใผมันก็มีแล ตะตา ในกาละยามนั้น ส่วนแม่ญิงสาวจาวแม่ฮ้าง อันอยู่เมืองกว้างในเวียง เขาก็ได้ยินเสียงสะซ้าวว่านางหน่อเนาแมวลาย จักผันผายมาสู่ในห้องกู่แก้วเวียงใจ๋ ต๋ามสำเนียงเสียงใสจักมารอด เขาก็ปากั๋นออกมาตุ๊กสลอก นางกัญญาตังฝูงพญาและข้าไพร่ ขุนน้อยขุนใหญ่และลูกเสนา เขาก็มาโห่ร้องนั้น ตั๋วต้องจากั๋นว่าเจ้าโสภณจันตา จักเอานางกัญญานางแมว ร้องเสียงแงวแงวมารอด เข้าจุจอดในเวียง ก็มีวันนั้นแต๊ดีหลี เขาก็ปากั๋นประดับตั๋วดี โดยเครื่องยอง โดยเครื่องต้องสังวาลและแก้ว ว่าจักไปหย่องดูนางแมว ว่าอั้นจุคนคนก็มีแล บางพ่องบ่มีเสื้อใส่ ก็ไปยืมเฮือนใต้และเฮือนเหนือ เสียงนอเนื้อดังมีก้อง ลางพ่องก็เอาเสื้อผ้าเก่ามาย้อมน้ำคั่ง เยียะฟ้าวฟั่งมายา ลางพ่องเสื้อเป๋นไขยาง ก็เอาไปซักซ้วยดุยลาย ลางคนม้าวแหวนบ่มีหลาย ก็ไปยืมเปื้อนเฮือนใต้เฮือนเหนือ เสียงอ้อเอื้อมีก้อง เสียงโห่ร้องแก๋มใค่หัว ลางพ่องผ้าเขียนหัวสีบ่แดง ก็ไปแจ๋งเอาดอกคำมาย้อม ลางพ่องตั๋วเฮาคิงบ่ก้อม จักนาจักหน่องสันหลัง เยียะกระจังกระจาด ดังคนเขากาดจากั๋น เสียงเรื่องนั้นมีก้อง ต่างก็โห่ร้องไปมา ว่าจักไปหย่องตั๋วแข่งกั๋นกับเมียเจ้าจันตาบ่าวน้อย เขาก็ผ่อค้อยตั๋วคิง เยียะต้วงติ่งหลายหลาก ออกปากว่ากูงาม กูงาม แล้วก็ปากั๋นเตียวต๋ามกั๋นมาซะเซ้า เหมือนดังคนใบ้เตียวตางนั้นแลนา ตะตา ในกาละยามนั้นเล่า ส่วนว่าหน่อต๊าวจันตา กับนางมัจจารีก็มารอด เข้าไปจุจอดรอดต๋าน้ำริมเวียง ปริวารเรียงหลายหลาก เฮือคำหากไหลเมือ ก็เข้าไปจุดเหยื่อเป๋นหมู่ ไหลเข้าไปสู่ในเวียง ไปเป๋นกู้เคียงดูอาจ ส่วนผาสาทตังสามหลัง หันงามต๋าสะอาด คนอยู่แวดล้อมผาสาทนั้นเนือง เข้าไปจุจอดรอด เตียนต๋าน้ำริมเวียง ปริวารเรียงหลายหลาก เวียงปอเหลืองกุ้มมืดมากแท้ดีหลี คนก็ไหลไปจะจืดหลวงหลาย เขาเตียวเป๋นเส้นเป๋นสายบ่ขาด ส่วนสองเจ้าราชผัวเมีย คือว่านางแมวลายกับเจ้าจันตานุจนา ก็เสด็จขึ้นนั่งบนจ๊างอาชมงคล สองต๋นบุญเตียวกว่า เข้าสู่ปาลาในเวียงเมื่อนั้นแลนา สา ส่วนอันว่านางกัญญาก้อมใจ๊ ก็แหนแห่สองแขนไพร่เตียวไปก็มีแล มาตา ส่วนว่านางพญาต๋นแม่ก็หันแต่ตันต๋า อันหมู่นางกัญญาก้อมใจ๊ หากมากราบไหว้ตูนสาร นางพญาก็ล่ำเปิงใจ๋ใจ๋ว่า ลูกใป๊แห่งกูมาเถิงแล้วกา ว่าอั้นนา ส่วนหมู่นางกัญญาก้อมใจ๊ เขาก็กราบไหว้ไขจ๋าว่า เตวะข้าแด่แม่เตวีเป๋นเจ้า ตู่ข้านี้หากเป๋นคนใจ๊ บ่ใจ้ลูกแม่เตวีเตื้อแลนา อันว่าสองสาลีแก่นไพร่ ลูกใป๊แห่งแม่เตวี ก็หากขึ้นขี่จ๊างตั๋วดีมารอด สองเจ้ายอดตวยมาหลังปู๊นแลนา เมื่อนั้นนางเตวีต๋นแม่ก็ได้ยินนาแผ่เผิดละอาย ยามนั้นนางแมวลายลูกใป๊กับต๋นเจ้าแก่นไพร่จันตา ก็ขึ้นขี่จ๊างปายสานมา รอดแล้วนางแก้วแม่เตวี ก็ย่ออัญจุลีใส่เกล้า นั่งคู่เข่าไหว้ลูกใป๊ตังอาย อกสั่นละสาย ปากบ่เป๋นกำก็มีแลนา ตะตา ในกาละยามนั้น เจ้าหน่อจั๊นจั๋นตา และนางมัจจารีแมวลายสะใภ้ ก็เล็งหันแม่ออกไท้เตวี มานั่งย่ออัญจุลีขาบไหว้ โดยบ่ฮู้ใต้และเหนือ สองเจ้าบุญเกื้อก็สัญญาหื้อนายหัตถีควาญจ๊าง เอาขอเกี่ยวง้างปายลง จ๊างปงก้มหัวแทบจ๊าง เอาหน้าแมบกับปัทวี ส่วนนางแมวลายก็ลีลาลงจากจ๊าง เหตุบ่รีบมาจากกองธรรม นางบุญนำก็ก้มขาบไหว้ยังต๋นแม่แก่นไท้มารดา ว่าเตวะข้าแด่แม่มารดาเป๋นเจ้า ข้าลูกเต้าสะใภ้ขอกราบไหว้ตูนสาร ร้อนเป๋นก๋านผิดกองธรรมแต๊ดีหลี กั๋วเป๋นวจีตางบาปบ่สุภาพผิดผล มันเป๋นก๋านบ่สมควร ต๋นแม่มาขาบไหว้แต่ลูกใป๊ ขอพระแม่ไท้ออกเตวี ควรคืนหนีขึ้นไปสู่ในแก้วกู่นครใจ๋แด่เต๊อะ กันว่านางหน่อไท้กล่าวแล้ว นางแมวลายแก้วก็รีบพลันผายมา จูงเอาแขนแม่เข้าไปสู่แต่ผาสาทหอใจ๋ ก็เข้าไปเถิงในผาสาท นั่งอยู่เหนืออาสนะก็มีแลนา ตะตา อิทธิโย ส่วนอันว่านางญิงจาวแม่ฮ้างนางสาว ตุ๊กปากกล่าวอ้างจากั๋น เสียงเรื่องนั้นมีก้องว่า จักมาแต่งยองตั๋วแข่งกับนางแมว ยืนอยู่เป๋นแถวเป๋นหมู่ เข้ามาอยู่เล็งหัน ฝูงนางกัญญาก้อมใจ๊ เขาก็ลวดขาบไหว้สะสาย เขายินละอายแล่นปาย ลวดบ่ไหว้หน้าคืนมาสักคน ลวดเอาต๋นไปลี้อยู่ในเขต อันเป๋นห้องเตศเรือนต๋นก็มีแล เมื่อนั้นเขาก็มาจ๋ากั๋นว่า ดูราเจ้าเฮาตังหลายเหย มวลหมู่น้อยใหญ่หมู่นางก้อมใจ๊ หากมีหลายหยาดยังยายไต่เต้า เขาหมู่นั้นก็หากงามต๋า ดังนางเตวดาอยู่บนฟากฟ้า ได้ไหว้หน้าหยาดลงมานั้นแล ตะตา ในกาละยามนั้น ส่วนเจ้าจั๋นตาและนางมัจจารีแมวลาย ก็ได้ผันผายไปรอดบนผาสาทยอดหอคำ ก็กระตำต๋นจากเสด็จพรากจากจ๊างมงคล มีลักษณะต๋นอันเรื่องเลือ คนหลายผ่อเงื้อ เขาก็มาเงื้อผ่อหลวงหลายโสราจา ส่วนต๋นสมสายพญาต๋นป้อ มีใจ๋บ่หม้อตุ๊กขี อยู่บนปุรีผาสาท ก็เล็งแลหันนางนาฏตังหลาย ตังสมสายธิดาไป พญาก็ตั้งสติบ่ได้หลงใหล ต้าวคะนิงในใจ๋ต๋นว่า อโห วะตะ โอยหนอ โดยมีแต๊แล อันว่าลูกแห่งกูนี้ก็ควรไหว้แต๊ดีหลี เต้าว่ากูพญาต๋นป้อนี้ก็ยินละอาย บ่อาจจะเข้าไปก๋ายเขาได้ ยามนั้นต้าวไท้ราชาจึงผลิมายาเมื่อยไข้ เป๋นพยาธิบอดใบ้เจ็บหัว ต๋าก็มามัวและปวดต๊อง นอนล่องง่องอยู่ในผา สาทอดท้าวไทยราช บ่สุขสบายใจ๋ เป๋นสันใดก็บ่ฮู้ นอนขดคู้อยู่บนผาสาท เป๋นดั่งใจ๋จะขาด ยามเดียวก็มีแล ในกาละยามนั้น เจ้าจั๋นตาหน่อเต๊า จึงจะกล่าวเจียรจา กับโดยพริยายศยิ่งว่า ดูราเจ้าจอมมิ่งเมียแปง ปี้ก็กั๋วกำบาปเวรเมินนา ขอนางหนอนแมวลาย จุ่งได้จัดแต่งดายังขันสูมา พร้อมกับโดยข้าวตอก ตังดวงดอกไม้และลำเตียน จักเอาไปเกณฑ์ต๋นป้อแม่ หื้อเต๊าได้ขมาแก่สองลา ยามนั้นนางบุญเหล่าลูกใป๊ นางหน่อไท้แมวลาย ก็รีบผันผายมาแต่งดายังขันสูมา ดอกไม้แล้วนางก็นำไปยกยื่นไหว้ตูนสา ยังพระปิตามารดาป้อแม่ หื้อขมาแต่โต้ษหื้อลูกสองสะหลี ยกยื่นไหว้สูมานางแม่เตวี ก็ขมาโต้ษแก่ลูกตังมวล อย่าหื้อเป๋นกรรมมาบุญแปดเปื้อน ลดเลื่อนยังปาปกรรม อย่าหื้อเป๋นนิวรณ์ธรรมโต้ษใหญ่ ว่าหื้อสองลูกใค่อยู่สวัสดี 120 ปี๋ ขวบเข้าแด่เต๊อะ ว่าอั้นก็มีแล เมื่อนั้นนางแมวลายต๋นผาเสริฐ นางก็มาบังเกิดสังกา ว่าบ่หันพระปิตาต๋นป้อลอย ว่าเป๋นลมไข้ต่อเจ็บหัว หรือว่าเป๋นต๋ามัวและหนาวสั่น ลมขึ้นหัวปั่นบ่ยินหาย หลอนกิ๋นแลงงายหนาวมาก เป๋นพยาธิบ่หายอั้นจา นางก็จึ่งไหว้สาพญาต๋นแม่ ว่าปิยะมาตา ดูกราแม่เตวีเป๋นเจ้า บัดนี้ข้าลูกเต้าก็หากเคืองขี กาละยามนี้ก็เป๋นยามดีแล้ว ขออัญเจิญ พระมารดาต๋นแม่จุ่งมีใจ๋แผ่เจยบาน แล้วจวนวงศ์วานเจื้อจาติ จุ่งเอากั๋นไปหยาดน้ำหมายตาน อุทิศกุศลบานไปปายหน้า บ่หื้อถอยจ๊าเสียสูญ หื้อเป๋นบุญภาระไปเตื่อมตุ้ม อาจจักนำเอาต๋นอุ้มขึ้นไปสู่สวรรค์ หากว่าเมินนานไปแต๊เล่า กั๋วของตานหม่นเศร้าเสียที ขออัญเจิญมารดาตี้ไหว้กับตังปี้ไปตังสองนาง รีบเอาครัวตานออกมาวางพร่ำพร้อม แล้วก็จวนกั๋นน้อมเข้าสู่วิหาร อาราธนาอาจ๋ารย์ผู้จบเปสมาเวนตาน มันเมียดหื้อดี แล้วก็น้อมตานแก่ฝูงจีนักปราชญ์ ต๋นปฏิบัติพุทธบาทศาสนา ตานแล้วก็หากจักเป๋นตี้บัวระมวลนาว่า ในกาละยามนั้น ส่วนว่านางตังสองปี้ไปสองนางไท้ก็ยินอายก็มีแล เมื่อนั้นเจ้าจั๋นตากับนางมัจจารีก็จวนกั๋นเอานางแม่เตวีเป๋นเจ้า นำเอาครัวตานเข้าไปสู่วิหาร ก็หื้ออาจ๋ารย์ผู้จบเปสกฎหมาย เมียดของตานอัฐบริขารนะ อันนั้นเป๋นอันมากก็มา พร้อมใจ๋กั๋นหยาดน้ำหมายตาน ก็เป๋นก๋านบัวระมวลแล้ว เมี้ยนจอดเสร็จขอดเสียงตังมวล ก็จวนเอาหมู่ปริวารไพร่ฟ้าคืนอ่อยนามาสู่ปุรี ส่วนเจ้าตังสองผัวเมียก็จวนกั๋นไปสั่งอำลา ยังพระมารดาต๋นแม่ว่า ตาตะแด่แม่พญาเป๋นเจ้า บัดนี้สองข้าลูกเต้า ก็จักกลับคืนไปสู่ยังตี้อยู่ปางเซาแห่งข้า อันอยู่ใก้แม่น้ำคงคาก่อนแล ส่วนพระปิตาต๋นป้อก็บ่ลงมาผ่อหน้า ลูกใป๊ตังสองเต้าบ่มาใก้ปากตานเจียรจา ข้าแด่แม่มารดาเป๋นเจ้า ขออย่าโศกเศร้าหมองใจ๋ เหตุก๋ารณ์จักมีสันใด ก็หากจักหันไปหน้า กำดีและหยาบจ๊าแม่ก็จักหันจะแล ข้าลูกเต้าตังสองก็จักปองไปอยู่สร้างตี้ขอกข้างแม่คงคาก่อนแล กันสองเจ้ากล่าวอำลาแล้ว ต๋นแก้วยอดจันตาและนางมัจจารีแมวลายน้อยนาฏ ก็เสด็จขึ้นสู่จ๊างอาสน์ปวงคำ มีลำนำงามล้ำเลิศ ผาเสริฐกว่าฝูงคน ตังรีบปนโยธาหลายหลาก ก็ปากั๋นขาบไหว้แม่แก้ว ก็ออกพรากแล้วหนีไป กันว่าไปเถิงในต๋าต้างริมแม่กว้างคงคา ก็จวนเอานางมัจจารีแมวลายเข้าไปสู่ตูบน้อย ก็มีวันนั้นบ่หยาจะแลนา สักโกเตวราชาสุจัมปาติ ในกาละยามนั้น ส่วนพญาอินตาเสวยแหล่งลาเมืองสวรรค์ ต๋นจอมทันเตวราช ก็เสด็จกล้าพรากไปสู่ยังตี้อยู่บนสวรรค์ก็มีแล นาคา ส่วนอันว่านางน้อนางนาคและลูกญิงเต้าตังสอง พร้อมด้วยปริวารหลวงหลาย ก็ปากั๋นผันผายขึ้นสู่ยังตี้อยู่เมืองนาคแห่งต๋นก็มีวันนั้นแล มัจจารี ส่วนว่านางแมวก็ฮู้กองแนวแจ้งจอด ก็ปัดเอาหมู่ข้าขอดคนในตังจ๊างสานม้ามิ่ง คือเข้าสู่คาบคิงตั๋วดังเก่า นางก็อยู่สุขเตี้ยงเต๊ากับเจ้าจันตาในเขตคงคาแม่ใหญ่ก็มีวันนั้นแลนา ตะมะถังปะกาเสนโต สัทธาอาหะตะตา จันตะกุมาโร มัจจารีกะโต ยัสสะปะริวาโร ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ต๋นทรงศีลไตรสาโรช เจื้อเงาโคตรอรหันตา อัฏฐกถานิยายนี้จักกล่าวหื้อฮู้ข่าวปายหลัง ปางเมื่อเจ้าตังสองน้อยนาฏ คือว่าเจ้าจอมนาฏจันตากับนางมัจจารีแมวลายได้กลับคืนพายปิ๊กปอก ก็มารอดข้างขอกแม่น้ำคงคา อันเป๋นคาวาตูบน้อย สองเจ้าก็ยังกอยอยู่สวัสดีดังอั้น ยามนั้นพญาต๋นเป๋นปิตาผู้ป้อก็บ่ตั้งต่อหรทัยว่าจักเป๋นสันใดก็บ่ฮู้ ลูกกูนี้หนีคืนไป กั๋วจักเป๋นเครือใหญ่เสิกใหญ่หื้อไพร่ฟ้าฉิบหายแลนา กันพญาคะนิงสันนี้แล้ว พระต๋นแก้วราชาก็หื้อตี๋กองนั้นพระเภรีปกเป่าหื้อจุมหมู่เต้าเสนาหื้อเข้ามาพร่ำพร้อม ยามนั้นเขาก็นั่งมาล้อมอยู่เฝ้า ยังต๋นเจ้าหอคำก็มาพร้อมพร่ำนำนาสังขยาว่าได้ 26,000 นา ค ขุนข้าต๊าวเขาก็มา นบน้อมสาไหว้ต๊าวต๋นคำ ด้วยกำงามถามข้อเหตุ แจ้งเจตจุประก๋าน ยามนั้นต๊าวองค์คันเสวยราชย์ จึงแจ้งอำมาตย์เสนาว่า ดูราเสนาและอำมาตย์เหยมวลหมู่ อันปากั๋นมาสู่สนามแห่งกู สูจุ่งฟังดูหื้อถี่ หื้อฮู้จักตี้กำเมือง เฮามีกำเคืองใจ๋แต๊เล่า โดยเหตุว่าลูกเต้าจั๋นตาพรากเมืองไป สูจักกึ๊ดสันใดหื้อแม่น กั๋นเจ้าจั๋นตาเตวีไปสู่แคว้นเมืองมัน จักเป๋นโต้ษอันอเนก มันนี้ใจ๋ดำเคืองโขด ตือเป๋นโต้ษนักหนา จักฮ้างหลี จักฮ้างหลีป๊นมา อันใหญ่ข้าศึกใฝ่เนืองนั้น เป๋นโกลาหลความเขือก หื้อเมืองเฮาเยือกเย้าฉิบหายแลนา ดูกราเสนาและอำมาตย์ผู้ฉลาด จุ่งพิจารณาดูแด่เต๊อะ ในกาละยามนั้น มหาเสนา มหาเสนาหลวงผู้เฒ่า อันเป๋นเก๊าแก่เสนา ก็ยอหัตถาใส่เกล้าไหว้พระบาทเจ้าตูลสารว่า เตวะข้าแด่ พระผู้บานอยู่เก๊า ข้าน้อยเฒ่าขอแสร้งสาร อันว่าก๋านมีน้อยมาก ผู้ข้าหากพิจารณาจุประก๋านก็มีแล โจทะโก ยามนั้นเสนาอำมาตย์อันมาผสุมจุมนุมกั๋น ในห้องต้องราชภังกา เขาก็มาโจทนากั๋นว่า ดูกราจาวเฮาตังหลายน้อยใหญ่ จักมีใผข้ามใจ๊อาสานั้นจา เมื่อนั้นฝูงเสนาอำมาตย์ก็บ่มีใผอาจปาก ได้ยินเปืองเขาได้ยินเคืองใจ๋อันมาก ลวดบ่จ้างปากสันใดสักคน ยามนั้นยังมีขุนเสนาผู้ฉลาด มีปัญญาอาจโดยปัญหา ก็จึ่งกล่าวจานตาตานจ๋าว่า ดูราจาวเฮาตังหลายเหย อันปากั๋นมานั่งจมเจยยายแวดล้อมมาอยู่พร้อมก๋างสนาม บ่มีใผมีความอาสาใด ตั๋วข้าจักไหว้กล่าวถวายสาร อันว่าก๋านนี้แหละเจ้า ควรตี้เฮาไปหาขุนเจ้าผู้จื้อว่าเฒ่าโลหา หากเป๋นมหาเสนาขุนเก่า อายุแห่งเจ้า 120 ปี๋ หากเป๋นขุนกองเมืองดีมาแต่ก่อน ก็บ่ห่อนจักเคืองขีใจ๋แต๊แลนา ยามนั้นเสนาตังหลายต่างคนก็ต่างมีใจ๋กึ๊ดใคว่ จึ่งฮ้างจ๊างไปใส่เอามา ยามนั้นขุนเสนาก็มารอดมาจุจอดหอคำ จึ่งมีกำไหว้ขาบยังต๊าวต๋นใหญ่จุประก๋าน ว่าข้าแด่ต๋นองค์คานตี้ไหว้ เฮาควรดีฮ้างเสนาโยธามวลหมู่น้อมนาสู่ ไปอาราธนายังเจ้าจั๋นตาหน่อไท้ ก็จึ่งจักได้มาสู่แดนเมืองจะแลนา ว่าอั้นก็มีแล ตะตา ในกาละยามนั้น ส่วนอันว่าเสนาอำมาตย์ตังข้าราชคนใน ก็รีบมาแต่งดายังจ๊างใจ๋ม้าขี่ฮ้างจ๊างกี้มงคลนะ โยธาหลวงหาดฮาว พร้อมตังบ่าวต้าวสาวลาม เขาผดับผดาต๋ามเครื่องยองเข้าเครื่องพร้อมตังมวล แล้วก็จักจูงเจิญจวนกั๋นมาเล่นมหรสพอันใหญ่ หื้อได้เล่นหลายประก๋าน เปื้อจักไปฮับเอาเจ้าจั๋นตาต๋นยิ่ง ตังนางแก้วมิ่งแมวลาย หื้อมาเป๋นเจ้าสร้างเมืองมิ่งปาลา ส่วนเสนาหารมากหลาย พ่องก็มาถือดาบผาลากวัดแกว่งไกวไปมา เหลื่อมมามาบต๋ามสุภาพภาษา ส่วนอันว่าพญาต๋นป้อก็มีใจ๋หม้อสัญญา หื้อผดับผดาหนตาง หื้อกว้างได้แต๊ใส่ 7 วา หื้อกว้าง 7 วา หื้อมักกาหลวงดูงามสะอาด ก่อนจักไปฮับเอาลูกแก้วราชมาเมือง ยามนั้นเสนาเนืองเนืองก็รีบแต่งตกแต่ง หื้อเป๋นแห่งตางเตียว เสียงคนกลมเกลียวมีก้อง เสียงโห่ฮ้องเป๋นจุม เสียงก๋องจุมและเปี้ยปิณปาด ตังก๋องใจ๋อาด เขาก็หากตี๋ตังปี๋แต๊ ทะแลเหินทะเลาะ เสียงอื้อออกก้องป่าไม้นั้นเนือง ขบวนก็ไปเถิงแดนเมืองแต๊เล่า อันเป๋นตี้อยู่แห่งเจ้าจั๋นตา และนางมัจจารีแมวลายอยู่ซาง อันเป๋นต้ากว้างปางเซา เขาก็ปากั๋นเอาแวดล้อมแหนแห่อ้อม เป๋นปริวารในกาละยามนั้นเล่า เสนาผู้เฒ่าอันเป๋นเก๊าแก่เสนา ก็ฮ้างขันดาดอกไม้ ยอใส่ไส้ลำเตียน ยกเข้าเกณฑ์ยกยอยืนนิมนต์เจ้า ยศยิ่งไปสู่เมืองว่า ข้าแด่พระบุญเรืองเหยธิราช ขอเจ้าจุ่งไปเป๋นเจ้าราชแดนเมือง ขออัญเจิญและโอกาสกับตังนางแก้วราชบุญมี จื้อมัจจารีแมวลาย จุ่งเอาตั๋วก๋ายไปสู่ยังห้องแก้วกู้ปุรี เสวยสมบัติดีแหล่งลา ไปเป๋นเจ้าภาพป่าผาปาลา ไปเป๋นพญาแตนป้อ เต้าจุ่งไหว้นาล่อหมู่มนถี อย่ามีกำเกียดเกลา อย่าได้หลิวนาโกธา เจ้าอย่าได้สะ เจ้าจักได้ปาง สร้างปารมีมาหลายจาติ เจ้าก็อาจจักได้เป๋นเจ้าภาพโลกา บัดนี้พระปิตาต๋นป้อ อันอยู่สร้างก่อกิ๋นเมือง ก็ไม่กำเคืองใจ๋โดยเจ้า เหตุว่าลูกเต้าพรากเสียจากเมืองมานี้แลนาวันวา อันว่าต๋นบุญเรืองบ่ปิ๊กปอก ป้อแม่เจ้าก็จักหิวหอดหัวใจ๋ เหตุว่าสองเต้าอาลัยลูกเต้านี้แล เหตุนั้นเจ้าก่อสร้างปารมีก็กั๋วบ่ดีแผ่กว้าง เยียวว่าเจ้าได้สร้างเสียดาย ข้าแด่พระบุญภายเป๋นเจ้า ขอจุ่งฟังกำแห่งข้าเฒ่า อันมาอาราธนาขอนี้เต๊อะว่าอั้นก็มีแล โพธิสัตว์โต เมื่อนั้นเจ้าจั๋นตาน้อยนาถฟังกำถี่ถ้อยกำจ๋า แห่งมหาเสนาผู้เฒ่ามาขออาราธนาเจ้าคืนเมือง ต๋นบุญเรืองเป๋นเจ้าพิจารณาแต๊เล่านักหนา หน่อโปธาก็ฮู้เหตุจบแจ้ง เจตยอดปัญญา จึงยกมือยื่นมาฮับเอา ยังขันใบเหล้าเลิศแล้วอันเป๋นขันดอกไม้แก้วเตียนคำ อันเป๋นขันดอกไม้แก้วเตียนคำก็มีแล ยามนั้นเสนาอำมาตย์ข้าเจ้าราชคนเมืองเขาก็นั้นเนืองโห่ร้องเสียงลั่นก้องกงกา เสียงสาธุก๋านบ่ยั้งตุ๊กผู้หากใผมานะ เสียงมหามหรสพก็นั้นมีก้อง คนก็โห่ร้องไปมาข้างกงกาแม่น้ำ ตุ๊กผู้พร่ำยินดีเล่นมหรสพ 3 วันมีบ่ขาด หื้อจอบใจ๋เจ้าน้อยนาฏจันตา อาราธนังยาจามิ ขออาราธนา โอกาสราธนาหื้อได้ยังเจ้าหน่อไท้ไปเป๋นตี้เปิ้งทะลงเมือง หื้อรุ่งเรืองกั๋วเก่า ฝูงไพร่ฟ้าเล่าก็จักจมบานในสถานเต๊ต้าว จมจื้นยาวเปิงกับบุญแต๊แลนา อัฏฐมังนิเทตัง ขียานเตเตสนายังธรรมนิยายค่าว มัจจลีแมวลายนิยายผูกถ้วนแปด อันอาจ๋ารย์เจ้าแขวดไขจา นิธิตังขียา ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนาเรื่องนางแมวลาย เป๋นตี้บัวระมวลลงไป ก็ต้องขออภัยกับต้านผู้ฟังตังหลาย ก็จะมีเสียงจามไออยู่เป๋นระยะระยะ ก็ด้วยเหตุว่าฮ้อนๆ หนาวๆ กำเดียวก็ลงมาตังลุ่มก็ฮ้อน ขึ้นไปบนดอยก็หนาว ตะวานี่ขึ้นไปทำบุญเตวาภิเษกตี้วัดปงตอง เมื่อวันก็โดนฝน อากาศก็เย็น อากาศก็หนาว ตะคืนก็ขึ้นไปสมโภชพระพุทธรูป อันอยู่ในศาลาเปิ้นเอามาตานใหม่ ซ้ำอากาศหนาว ลงมาตังลุ่มก็ฮ้อน ก็ทำหื้อเป๋นหวัดเป๋นไอ เสียงเตสน์เตสนาอาจจะบ่เปิงใจ๋ครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์เจ้าตังหลาย ก็ขอสุมาสุมอก ขออภัยกับต้านผู้ฟังตังหลาย จุผู้นายคน ก็อู้จ๋ากับต้านตังหลาย เถิงเรื่องก๋านทำบุญสุนตาน หลายตี้หลายตาง ก็ได้ฮับความสนใจ๋ใฝ่ในธรรมตี้ปี้น้องศรัทธาตังหลาย ก็ได้ร่วมทำบุญ หื้อตาน ฮักษาศีล เมตตาภาวนาต๋ามกำสั่งสอนของพระพุทธเจ้าโดยดีเสมอมา ก็ได้บอกต้านตังหลายไปครั้งนึ่งว่าวันตี้ 2 วันจันทร์ตี้ 2 ตุลาคม ตี้จะเถิงวันพูกวันฮือนี้ เวลาบ่าย ก็ปี้น้องอำเภอแม่แตง ก็ใผว่างก็เจิญจวนไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ตี้สถานีอนามัยบ้านออบ หรือโรงพยาบาลส่งเสริมสุขภาพต๋ำบลเมืองก๋าย ตี้บ้านออบ ได้ปากั๋นไปแป๋งอาคารตี้พักของผู้มาใจ๊บริก๋าน ก็อย่างตี้บอกไปว่า เวลาคนมาใจ๊บริก๋าน บ่มีตี้นั่ง บ่มีตี้เจา บ่มีฮ่ม อยู่ต๋ามฮ่มไม้ อันเตื้อเอิ้นแล้วคนเฒ่าหูบ่ปอดีสักเต้าใด เลยบ่ได้ยิน ก็ทำหื้ออารมณ์คนเฒ่าก็เสีย ว่าหยังบ่ฮ้องกูตะบ่าเดี่ยว หมอก็อารมณ์เสีย เฮาฮ้องแต่เจ๊าแล้ว อุ๊ย ก็ยังบ่มาตะบ่าเดี่ยว ฮ้องกั๋นไปฮ้องกั๋นมาอยู่หั้น ก็จึงกึ๊ดใจ๋ได้ใฝ่ใจ๋เติงกับเจ้าหน้าตี้ รพ.สต. บ้านออบ กับปี้น้องศรัทธาผู้เป๋นผู้นำตังหลายว่า ควรตี้จะแป๋งอาคารตี้พักตี้เจาผู้มาใจ๊บริก๋าน ก็จึงปากั๋นแป๋ง บ่าเดี่ยวนี้บัวละมวลเมี้ยนเบ็ดเสร็จเรียบร้อยละ เสี้ยงเงินไป 150,000 กว่าบาท ก็จะทำบุญมอบหื้อเป๋นสมบัติของกระทรวงสาธารณสุข มอบหื้อเป๋นสมบัติของสาธารณะในวันตี้ 2 เวลาบ่าย ได้อาราธนาพระเดชพระคุณหลวงป้อพระครูพิสารธรรมวงศ์ เจ้าคณะอำเภอแม่แตง ไปเป๋นประธานสงฆ์ เป๋นสังฆะ ฮับมอบ พร้อมกับด้วยเจริญพระพุทธมนต์สมโภชยังสิ่งก่อสร้างตังหลาย นอกนั้นก็ได้เจริญพรเจิญท่านผู้อำนวยการโรงพยาบาลแม่แตง ไปเป๋นประธานผู้ฮับมอบในวันนั้น ก็ใผอยู่ใก้ก็เจิญจวนไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ส่วนนึ่งก็ขอขอบคุณอนุโมทนากับปี้น้องศรัทธาตังหลายตี้ได้ไห้ฮอมสตางค์กั๋นแป๋งอาคารหลังนี้ เดี๋ยวนี้เสร็จบัวละมวล จะกึ๊ดกิ๋นดาตานในวันจันทร์ตี้ 2 ตุลาคม วันพูกวันฮือนี้แล้ว ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ แหมงานนึ่งก็ตี้โรงพยาบาลส่งเสริมสุขภาพบ้านห้วยบ่อทอง บ้านป่าไผ่ บ้านห้วยบ่อทอง หมู่ตี้ 10 ตำบลแม่โป่งเนี่ย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เนี่ย ก็ได้ปากั๋นเกาะกลุ่มรุมลาหันว่า เอ โรงพยาบาลส่งเสริมสุขภาพตำบลแม่โป่งเนี่ย สถานตี้ ลานจอดรถ หรือลานอเนกประสงค์เนี่ย มันบ่บัวละมวล บ่สมเปิงควรกับก๋านใจ๊ ลำบาก คนเฒ่าเอารถไฟฟ้าเข้ามาใจ๊บริก๋านก็แฉลบไปสองสามท่าน ก็ทำหื้อบางรายเนี่ยจะมาล้างแผลอยู่แต๊ๆ นะ กลับมาได้แผลเพิ่มครับ ก็จึงปากั๋นว่า เออ จะปากั๋นกึ๊ดล้ำต๋ามสร้างยังก๋านเทลานอเนกประสงค์ตี้โรงพยาบาลส่งเสริมสุขภาพตำบล บ้านห้วยบ่อทองเนี่ย ก็จะลวดตานบอกบุญกั๋นเป๋นตารางเมตร ตารางเมตรละ 300 บาท ก็มีหลายผู้หลายต้าน วันนี้บ่สามารถจะเอามาอ่านหื้อต้านตังหลายฟังได้ เพราะว่าเวลามันจวนละ ก็เจิญจวนเน่อ เฮาจะตานวันตี้ 25 ตุลาคมนี้ละ บ่าเดี่ยวนี้ยังบ่ได้ลงมือสักอย่างเตื้อ ก็คาดเอาไว้ว่าตึงศาลาว่าจะใจ๊เวลา 3 วันในก๋านเทพื้นตี้ลานอเนกประสงค์ตี้โรงพยาบาลส่งเสริมสุขภาพตำบลแม่โป่ง ในใจ๊เวลา 3 วัน จะเทก่อนแล้วก็จะตานตวยหา ใผจะเป๋นเจ้าภาพกี่ตารางเมตร ก็ปักเป๋นยอดเอาไปตานวันนั้นได้เลยเน่อ แล้วก็ตั้งแต่วันนี้ไปหื้อต้านตังหลายแสดงความจำนงเอาไว้ตี้ อสม. แต่ละหมู่บ้าน แล้วก็ป้อหลวงหรือตุ๊เจ้าหลวงแต่ละวัดในตำบลแม่โป่งเนี่ย แล้วก็แจ้งความจำนงได้ หรือจะไปตี้โรงพยาบาลส่งเสริมสุขภาพตำบลตี้บ้านห้วยบ่อทองก็ได้เน่อ ฮิมวัดป่าไผ่ ก็เป๋นเจ้าภาพฮ่วมกั๋นกึ๊ดกิ๋นดาตาน อันใดเฮาก็ตานมาละนะ เพราะว่าพิจารณากั๋นว่าโรงพยาบาลส่งเสริมสุขภาพตำบลเนี่ย มันใก้ชิดต่อชุมชน ใก้ชิดต่ออะหยังหลายๆ อย่าง แล้วก็นโยบายของกระทรวงสาธารณสุข ก็มีหยังก็จะหื้อไปตี้ รพ.สต. ก่อน ได้ใบส่งตั๋วแล้วบ่ก็จะไปโรงพยาบาลประจ๋ำอำเภอ โรงพยาบาลประจ๋ำอำเภอคนมันหลาย หรือว่าโรคมันร้ายแรง หมอบ่ปอ หมอเฉพาะทางบ่มีก็ส่งไปโรงพยาบาลนครพิงค์ ตี้บ้านเฮาฮ้องโฮงยาแม่ริม แม่ริมเอาบ่ไหวบ่ คนมันล้น ส่งไปสันป่าตองพ่อง ส่งไปสันก๋ำแปงพ่อง ส่งไปจอมตองพ่อง เนี่ย ส่งไปหลายๆ ตี้แหละ แล้วตางเอาบ่ไหวแล้วบ่ ส่งเข้าโรงพยาบาลมหาราชนครเจียงใหม่ ตี้เฮาฮ้องกั๋นว่าโฮงยาสวนดอก อันนั้นก็ส่งไปต๋ามลำดับขั้นต๋อน และว่าต๋อนเนี้ยเบื้องต้นจะต้องทำหื้อมันดีก่อน ตุ๊ลุงทองเกยเตศน์เกยอู้เฮาต้านตังหลายฟังว่า ก๋านจดบ่าต่อม จดกระดุมน่ะ ถ้าจดแก่นแรก เม็ดแรกบ่ถูกแล้ว แก่นถ้วนสอง เม็ดถ้วนสองนั้น อย่าหวังว่ามันจะถูก ใส่เสื้ออย่างใดก็ตึงล่าเล่อยู่ เหี่ยงล่างงังอยู่อย่างอั้นนะ เสื้อผ้า ดังนั้น เม็ดแรก ตี้แรก หรือในด้านสุขภาพเนี่ย ตี้แรกตี้เฮาต้านตังหลายจะไปเนี่ย ไปเอาใบส่งตั๋วก็ดี ไปเอาหยังก็ดีเนี่ย ไปวัดความดัน ไปอะหยังต่างๆ เนี่ย ก็จะต้องเปิ้งสถานีอนามัย หรือโรงพยาบาลส่งเสริมสุขภาพตำบลเนี่ย เป๋นเบื้องต้นก่อน ดังนั้นก็เจิญจวนเอาต้านตังหลายทำบุญต๋ามอัธยาศัยเน่อ จะโอนเข้าไปปุ้นก็ได้ จะฮอมตานมาตังใดตังนึ่งกับตุ๊เจ้าพระเณรตังหลายในตำบลแม่โป่งก็ได้ หรือต้านตังหลายจะโอนเข้าบัญชีกองทุนพัฒนา รพสต แม่โป่ง 2566 ธนาคาร ธ.ก.ส. เลขบัญชีก็ 020 224 743 361 020 224 743 361 ทวนแหมข้างเนาะ 020 224 743 361 ธนาคาร ธ.ก.ส. อันนี้เป๋นบัญชีของโรงพยาบาลส่งเสริมสุขภาพตำบลแม่โป่ง ได้เปิดบัญชีขึ้นมาเฉพาะกิจในด้านก๋านเทลานของโรงพยาบาลส่งเสริมสุขภาพตำบลในครั้งนี้ ใจ๊เวลาของตางสถานีมาก็หันว่าสมควรแก่เวลาละ จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน บ่เปิดโอกาสหื้อใผโทรมาเตื้อ เอาไว้วันศุกร์หน้าก้อยอู้ก้อยจ๋ากั๋นออกอากาศแถมข้างนึ่ง ขอเตจะบุญกุศลตี้เฮาต้านตังหลาย ได้ปากั๋นกึ๊ดล้ำต๋ำสร้าง จุ่งเป๋นปรโมปกตุ เป๋นอุปนิสัย เป๋นปัจจัยก้ำจู ส่งยู้หื้อเฮาต้านตังหลาย ได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูต้างกิ๋น ดูต้างไว้ ดูต้างใจ๊จ่ายเตตานในศาสนาแห่งพระโคตมะเจ้า เคราะห์เกณฑ์เวรภัยอันใดอันนึ่ง บังเกิดแล้วในก๋ายะอินทรีย์ต๋นตั๋วต้านตังหลาย จุ่งหื้อนิราศกาดแก้วจากก๋ายะอินทรีย์ไป เหมือนดังน้ำกิ้งกาดตกจากใบบัวใบบอน หื้อต้านตังหลายได้สังวรไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม ไปใจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง